안녕하세요. 계피나무 작가입니다. 오늘은 친정엄마의 마음을 그린 단편 소설을 들려드립니다. 즐감하세요. 여러분의 구독, 좋아요는 사랑입니다. 딸의 미소를 바라보며 세대를 건너 흐르는 사랑의 기록. 바이 계피나무. 서문 사랑은 결국 손에서 피어난다. 사람은 나이를 먹으며 잃는 법을 배우지만 어머니는 나이를 먹으며 남기는 법을 배운다. 남는 것은 재산도 명예도 아니었다. 그저 밥 한 끼를 지어주던 따뜻한 손길, 아침 햇살 아래 아이의 이마를 쓸어주던 그 온기였다. 이 책은 한 어머니의 시선으로 쓰였다. 딸이 결혼하고 아이를 낳고 다시 누군가의 엄마가 되어가는 모습을 바라보며 그녀의 마음속에 차오르는 사랑과 눈물 그리고 기도가 담겨 있다. 세월은 흘러도 사랑은 사라지지 않는다. 다만 형태를 바꿔 다음 세대로 이어질 뿐이다. 내 딸의 첫돌날 나는 다시 엄마가 되었다. 그날의 빛과 눈물, 딸의 미소 속에서 다시 태어난 엄마의 이야기. 친정엄마의 눈에 비친 딸의 하루. 딸의 첫돌날, 그날의 햇살. 거실 한켠에 은은한 국악 선율이 흐르고 있었다. 첫돌상 위에 작은 케이크. 딸은 두 아이를 안고 분주히 웃고 있었다. 그 얼굴을 바라보며 나는 마음속으로 울었다. 이제 내 딸이 엄마가 되었구나. 사위의 다정한 손길과 딸의 분주한 손끝. 그 모든 것이 눈부셨다. 하얀 천 뒤로 첫돌이라 적힌 글씨가 고요히 빛났다. 창가를 통해 들어온 가을 햇살이 흰 커튼 위에서 부드럽게 퍼졌다. 그 아래 파스텔색 꽃과 과일들이 가지런히 놓여 있었다. 그리고 아이의 첫 생일을 알리는 파란 숫자 1 풍선이 그 앞에서 반짝이고 있었다. 딸은 그 가운데 서 있었다. 노란 원피스 위에 아이를 안고 웃고 있었다. 두 아이를 번갈아 안으며 얼굴엔 지친 기색이 살짝 번졌지만 눈빛은 세상 누구보다 단단했다. 그녀의 어깨에선 젖냄새와 땀냄새가 섞여 있었고 그 속에 살아간다는 뜨거운 체온이 있었다. 사진사가 플래시를 터뜨릴 때마다 내 마음도 함께 번쩍였다. 첫 아이를 안았던 내 품이 생각났다. 그때 나는 저 아이처럼 젊고 무엇이든 할 수 있을 것 같았다. 하지만 세월이 흘러 그 손을 떠나보내고 나니 오늘은 내가 뒤에서 바라보는 사람이 되어 있었다. 딸은 환하게 웃으며 사위를 바라봤다. 사위는 무거운 전통상을 옮기고 아이의 옷매무새를 다듬으며 분주했다. 서툴지만 성실한 손길이었다. 그 모습에 괜히 눈가가 뜨거워졌다. 그래, 잘 만났다. 저런 사람이면 딸 고생 덜하겠구나. 마음속으로 중얼거리며 나는 슬며시 눈을 닦았다. 아이의 울음소리가 들리고 딸은 서둘러 품에 안았다. 괜찮아, 엄마 여기 있잖아. 그 목소리에 사랑과 책임이 묻어 있었다. 그 한마디에 내 지난 세월의 수고가 모두 보상받는 기분이었다. 오늘 나는 딸의 어머니이면서 또 두 아이의 외할머니가 되었다. 내가 젊었을 때의 시간은 이미 멀리 갔지만 그 대신 딸의 품에서 다시 이어지는 생명이 내가 살아온 길을 다시 꽃피우고 있었다. 나는 조용히 숨을 고르며 그 모습을 바라봤다. 잠시 전까지만 해도 부엌에서 흘린 땀 냄새가 손끝에 남아 있었다. 행사 준비를 도와주면서 괜히 마음 한켠이 먹먹했다. 이제 내 딸이 저렇게 커서 두 아이의 엄마가 되었구나. 딸은 첫째의 손을 잡고 둘째를 품에 안았다. 첫째는 아직 3살이 안 됐지만 어른 흉내를 내며 고사리 같은 손으로 케이크의 초를 만지려 했다. 딸은 웃으며 그 손을 잡았다. 안 돼, 형아 손 더럽잖아. 잠깐만 기다려. 그 목소리는 분명 내게서 배운 말투였다. 하지만 이제는 내 것이 아닌 한 사람의 엄마로서의 목소리였다. 그 순간 가슴 한구석이 찌르르 울렸다. 기특하고 미안하고 또 대견했다. 그 모든 감정이 한꺼번에 밀려왔다. 여러분의 구독, 좋아요는 사랑입니다. 젊은 날의 내 그림자. 나는 딸의 얼굴을 보며 오래전의 나를 떠올렸다. 그 아이를 처음 품었을 때의 그 작고 따뜻한 체온. 밤새 울던 아기를 안고 마루를 서성거리던 젊은 나. 남편은 늦게 들어오고 집안일은 끝이 없던 시절. 눈물도 말라서 그냥 웃으며 살았던 날들. 그런데 오늘 그 모든 장면이 딸에게서 다시 보였다. 아이를 안고 웃고 있지만 눈 밑엔 살짝 다크서클이 비치고 팔뚝엔 분명 무게의 흔적이 있었다. 그 손마디가 예전보다 거칠었다. 내 딸이 고생이 많구나. 속으로 중얼거리며 나는 괜히 입술을 깨물었다. 사위의 손길. 그때 사위가 다가왔다.
분주하게 상 위에 과일을 정리하고 아이의 신발을 맞춰주며 딸을 도왔다. 여보, 이쪽에 사진 먼저 찍어요. 여기서 빛이 좋아. 그 말투엔 다정함이 묻어 있었다. 딸은 짧게 응 하며 고개를 끄덕였다. 그 순간 나는 마음이 조금 놓였다. 사위는 딸을 귀하게 여겼다. 늘 일찍 일어나 아침을 차리고 퇴근 후엔 설거지를 함께 했다. 그런 이야기를 들을 때마다 나는 속으로 생각했다. 그래, 저런 사위라면 내 딸이 덜 외롭겠지. 하지만 딸은 내게 말했다. 엄마, 그래도 쉽진 않아. 두 애 키우는 게 하루가 전쟁이야. 그 말을 들을 때마다 나는 대답 대신 손만 잡아주었다. 나도 그랬단다라는 말이 목 끝까지 올라왔지만 그건 굳이 하지 않아도 아는 이야기였다. 카메라 플래시 속의 순간. 하나, 둘, 셋 웃으세요. 사진사의 외침에 모두가 정면을 바라봤다. 딸은 둘째를 안고 첫째의 어깨에 손을 올렸다. 그 미소는 조금은 어색했지만 세상에서 가장 아름다웠다. 나는 그 모습을 보고 조용히 눈을 감았다. 그래, 네가 저렇게 웃을 수 있다면 그걸로 충분하다. 사진사가 연신 셔터를 눌렀다. 순간마다 아이의 웃음소리가 퍼지고 어른들의 박수와 웃음이 뒤섞였다. 그리고 그 사이 나는 조용히 손끝으로 눈가를 훔쳤다. 저녁에 고요. 행사가 끝나고 손님들이 하나둘 떠났다. 딸은 거실 바닥에 털썩 앉아 아이들을 재웠다. 사위는 식탁 위를 치우며 물었다. 여보, 피곤하지? 내가 설거지할게. 딸은 고개를 끄덕이며 미소 지었다. 고마워. 나중에 같이 차 한잔하자. 그 말에 내 가슴이 또 울컥했다. 저 작은 대화 속에 사랑이 있었다. 함께 사는 두 사람의 인생이 있었다. 나는 조용히 부엌으로 가서 따뜻한 보리차를 끓였다. 그 향이 집안을 감쌌다. 딸이 나를 보고 말했다. 엄마, 오늘 와줘서 고마워요. 엄마 없었으면 준비도 못했을 거예요. 나는 웃으며 답했다. 그게 엄마가 할 일이야. 그리고 문득 창밖을 바라봤다. 노을빛이 창가를 물들이고 있었다. 세월이 이렇게 흘렀구나 생각했다. 이젠 내가 늙어 딸을 돕고 딸은 또 아이를 키우고 있다. 시간은 돌고 돌아 사랑의 형태로 이어지고 있었다. 어머니의 기도. 밤이 깊어갈 무렵 나는 혼자 조용히 손을 모았다. 하나님, 부디 내 딸이 아프지 않게, 외롭지 않게 살게 해주세요. 이 아이들이 건강히 자라서 서로 사랑하며 살게 해주세요. 사랑을 배우게 해주세요. 딸이 잠든 아이들을 바라보며 이불을 덮어주는 모습을 보았다. 그 뒷모습이 눈부셨다. 그건 더 이상 내 품 안의 아이가 아니라 자신의 세상을 꾸려가는 한 여자의 모습이었다. 나는 그때 비로소 깨달았다. 사랑이란 건 품는 것이 아니라 언젠가 놓아주면서도 계속 바라보는 것이라는 걸. 사랑이란 품에서 떠나보내도 여전히 그 품 안에 남아있는 것이라는 걸. 기도는 오래된 노래처럼 내 안에서 흘렀다. 그리고 그 노래는 이제 손주의 웃음으로 되돌아왔다. 나는 깨달았다. 기도는 하늘로 사라지는 것이 아니라 사랑의 형태로 다시 우리 곁에 돌아온다는 걸. 여러분의 구독, 좋아요는 사랑입니다. 딸이 잠든 밤 사진 속 미소를 바라보며 세상에 남은 가장 아름다운 것은 결국 사랑이었다. 밤이 깊었다. 시계는 이미 11시를 가리키고 있었다. 거실 불빛이 꺼진 집안에서 나는 혼자 부엌등 아래 앉아 있었다. 식탁 위에는 낮에 딸이 보내준 사진 한 장이 놓여 있었다. 두 아이를 무릎에 앉히고 웃는 딸의 얼굴. 그 옆에서 사위가 미소 짓고 있었다. 사진 속 그들의 웃음이 너무 따뜻해서 눈물이 불쑥 솟아올랐다. 그 얼굴 속에 내 젊은 날이 있었다. 나는 그 사진을 천천히 손끝으로 쓸어내렸다. 우리 딸 참 잘 컸다. 목 끝이 저려서 그 이상은 말이 나오지 않았다. 사랑이란 게 이런 거였구나. 내가 그토록 힘들게 버틴 세월이 이 한 장의 사진 속에 다 녹아 있었다. 그날 밤 나는 조용히 기도했다. 주여, 저 아이의 웃음을 오래 지켜주소서. 외할머니의 기도. 사랑이 세대를 건너갈 때 밤이 깊어 모두 잠든 집. 시계 초침만이 조용히 흘러간다. 나는 오늘도 부엌 불빛 아래서 두 손을 모았다. 기도한다. 우리 딸이 평안하기를, 사위가 건강하기를, 손주들이 따뜻한 세상에서 자라나기를. 딸은 이제 나보다 더 바쁘게 사는 여인이 되었고 나는 그 아이의 뒤에서 묵묵히 등을 밀어주는 바람이 되었다. 요즘은 문득문득 손주들의 웃음소리 속에서
너의 어린 시절이 겹쳐 보인다. 그때의 너처럼 또르르 웃는 손주들을 보면 가슴이 저리면서도 따뜻하다. 엄마가 된다는 건 삶을 두 번 사는 일인 것 같아. 내가 너를 키울 때의 시간, 그리고 이제는 네가 그 길을 걷는 걸 지켜보는 시간. 나는 이제 그저 기도할 뿐이다. 네가 외롭지 않게, 사랑하는 사람 곁에서 오래 웃을 수 있게. 그리하여 언젠가 내 아이들이 자라서 또다시 부모가 되었을 때 그 아이들도 이렇게 생각했으면 좋겠다. 우리 엄마처럼, 우리 외할머니처럼 사랑을 배우며 살아야겠다. 그날이 오면 내 기도는 모두 이루어진 거야. 너는 이미 충분히 잘하고 있어. 딸아, 하루 종일 아이 울음에 지쳐도 괜찮아. 너의 삶은 지금 사랑의 한가운데 있다. 밥을 먹이던 손, 이불을 덮어주던 그 손이 언젠가 너를 가장 따뜻하게 감싸줄 기억이 될 거야. 엄마도 그렇게 살았단다. 그러니 너무 조급해하지 마. 세상에서 가장 위대한 일은 매일의 고단함 속에서도 아이를 안아주는 일이란다. 젊은 날의 기억이 밀려왔다. 내가 처음 그 아이를 품에 안았을 때 겨울 햇살이 부엌 창문을 스며들던 오전이었다. 아이는 작고 하얗고 손톱마저 투명했다. 이 아이가 내 세상이다. 그날부터 나는 잠도 밥도 나 자신도 모두 뒤로 밀었다. 밤새 울던 아이를 안고 부엌 바닥에 쪼그려 앉아 손끝으로 등을 쓸어내리며 괜찮아, 괜찮아 속삭이던 날들. 그때는 아무도 내 마음을 몰라줬지만 지금은 안다. 그 시간들이 있었기에 지금의 딸이 저 환한 미소로 아이들을 안을 수 있다는 걸. 고생 속에 피는 사랑. 나는 딸의 목소리를 떠올린다. 엄마, 나 너무 힘들어. 하루가 전쟁이야. 그 말 속에는 눈물과 사랑이 뒤섞여 있었다. 나는 그냥 고개를 끄덕였다. 그래도 버텨. 너는 강한 아이야. 그 한마디를 전하고 나면 전화를 끊은 뒤에야 내 눈물이 터졌다. 딸이 밤새 열나는 아이를 업고 잠도 못 잤다던 이야기를 들으면 마음이 쿵 내려앉았다. 그때마다 나는 조용히 이불 속에서 기도했다. 제발 오늘은 잠 좀 재워주소서. 그 어린 등이 너무 무겁지 않게 해주소서. 그리고 다음날 딸이 사진을 보내왔다. 엄마, 다 나았어. 오늘은 웃었어. 그 한 줄의 메시지에 내 하루가 다 녹았다. 나의 세월, 그녀의 시간. 문득 생각한다. 나는 언제 이렇게 늙었을까? 거울 속의 주름이 처음엔 낯설었지만 이제는 그 주름마저 딸의 얼굴 속에서 보인다. 그건 세월이 나를 닮은 게 아니라 내가 사랑으로 남긴 흔적이었다. 이제 나는 딸을 바라보며 내 젊은 날이 저기에서 다시 자라고 있구나 하고 느낀다. 내 시간은 흘러갔지만 그 아이의 삶 속에서 다시 피어난다. 여러분의 구독, 좋아요는 사랑입니다. 어느 겨울밤의 편지. 오늘 밤 나는 조용히 편지를 쓴다. 사랑하는 우리 딸에게. 딸아, 세상은 네가 생각하는 것보다 훨씬 더 넓고 훨씬 더 너그럽단다. 하지만 그만큼 냉정하기도 하지. 그러니 두려워하지 말고 너의 속도대로 너의 사랑으로 살아가렴. 아이들이 크면 언젠가 내 마음도 여유를 찾을 거야. 그때 엄마가 했던 말이 떠오를 거다. 너는 이미 충분히 잘하고 있다. 그리고 혹시라도 너무 힘들 때면 오늘처럼 밤하늘을 올려다봐. 거기 어딘가에서 내 엄마가 늘 너를 위해 기도하고 있을 테니까. 나는 펜을 내려놓고 창문을 열었다. 찬 바람이 들어왔지만 이상하게 따뜻했다. 달빛이 희미하게 부엌 바닥에 내려앉았다. 그 빛 속에 딸의 미소가 겹쳐졌다. 세대를 잇는 사랑. 나는 이제 안다. 사랑은 말로 가르치는 게 아니라 세월로 흘려보내는 것이라는 걸. 엄마의 손에서 딸의 손으로, 딸의 손에서 또 아이의 손으로 그 따뜻한 체온이 이어질 때 그게 바로 삶이라는 걸. 내가 세상에서 받은 가장 큰 선물은 화려한 인생이 아니라 그냥 아이의 손을 잡고 웃던 그 하루들이었다. 그날 밤 나는 다시 사진을 바라봤다. 딸의 미소가 내 마음속에 번져왔다. 그리고 아주 천천히 속삭였다. 그래, 내 딸아. 너를 보며 오늘도 나는 살아간다. 그리고 내 안에서 나는 여전히 엄마로 살아있다. 에필로그. 그날 찍은 사진을 나중에 인화해 액자에 걸었다. 가장 중앙에는 아이를 안은 딸의 웃음이 있었다. 그 옆에서 사위가 미소 짓고 있었다. 나는 매일 아침 그 사진을 본다. 그리고 혼잣말로 속삭인다. 우리 딸 참 잘 살고 있구나.
그 한마디로 하루가 따뜻해진다. 아이 둘 키우는 딸에게 보내는 편지. 딸아, 오늘은 네가 두 아이를 재워놓고 잠시 숨을 고르는 시간일 거야. 식탁 위엔 아직 치우지 못한 젖병과 흩어진 장난감이 남아있겠지. 엄마는 그런 장면을 상상하기만 해도 가슴이 먹먹해진단다. 가끔 네가 전화로 말했지. 엄마, 하루 종일 애들만 보다 보면 내가 사라진 기분이야. 그 말 들을 때마다 예전의 내 모습이 떠올라서 울컥했어. 나도 그런 날들이 있었단다. 밥 한 끼를 제대로 먹지 못하고 아이가 울면 나까지 울던 날들. 그때는 그 끝이 보이지 않았어. 하지만 지금 돌이켜보면 그 시절이 내 인생의 가장 뜨겁고 눈부신 시간이었더라. 너도 언젠가 알게 될 거야. 아이들이 어느새 크고 그 작은 손이 내 손을 놓는 순간이 온다는 걸. 그때 내 마음속에 남는 건 고생이 아니라 사랑이야. 그러니 딸아, 지금 네가 지친 얼굴로 하루를 견디고 있다 해도 그건 무너지는 게 아니야. 사랑의 무게를 이겨내는 증거야. 사위가 내 옆에서 도와주고 있지? 그 사람의 손길을 믿고 기댈 수 있다면 그건 너의 인생이 잘 자라고 있다는 뜻이야. 오늘도 고생했어, 우리 딸. 네가 두 아이를 안고 웃는 모습이 엄마의 하루를 다시 살아나게 해. 너는 이미 충분히 잘하고 있어. 그 말 꼭 기억해줬으면 해. 엄마의 손, 딸의 손, 그리고 손주의 손. 세상에서 가장 따뜻한 온도는 가족의 손에서 피어난다. 봄이 막 시작된 어느 토요일 아침, 햇살이 부엌 창가를 타고 들어와 식탁 위를 노랗게 물들였다. 방금 끓인 미역국 냄새가 집안에 은근히 퍼지고 주전자의 김이 고요히 피어올랐다. 나는 작은 찻잔을 닦으며 미소를 지었다. 오늘은 딸과 손주들이 집으로 온다. 한참을 기다린 하루였다. 기다림의 시간. 문이 열리고 먼저 손주들이 뛰어들어왔다. 외할머니. 맑은 목소리가 집안 가득 울려 퍼졌다. 나는 허리를 굽혀 두 아이를 품에 안았다. 둘째는 아직 말이 서툴러 할머니 하며 혀를 굴렸고 첫째는 어느새 키가 훌쩍 커 있었다. 많이 컸네, 우리 장하다. 내 손이 아이의 머리카락을 쓸어내릴 때 그 부드러운 감촉이 가슴을 데웠다. 잠시 뒤 딸이 들어왔다. 편안한 트레이닝복 차림이었지만 그 얼굴에는 오랜만에 여유가 깃들어 있었다. 사위는 차 안에서 짐을 옮기고 있었다. 엄마, 미역국 끓였어요? 그럼 네가 제일 좋아하잖니? 아휴, 엄마 냄새다. 진짜 오랜만이야. 딸이 내 품에 안겼다. 순간 세월이 거꾸로 흘러내리는 듯했다. 어린 시절 유치원에서 울며 달려오던 그 얼굴이 겹쳐 보였다. 세 사람의 손이 모이는 식탁. 세 사람이 한 식탁에 앉았다. 식탁 위에는 김이 모락모락 피어올랐다. 사위가 오늘은 어머니 손맛 제대로네요. 하며 웃었고 딸은 엄마 진짜 너무 맛있어요. 하며 밥을 떠먹었다. 나는 조용히 그 모습을 바라봤다. 딸이 밥을 먹이다가 손주 입가를 닦아주는 장면. 그 순간 내 젊은 날의 한 조각이 다시 눈앞에 피어올랐다. 예전엔 내가 그랬다. 밥숟가락을 들었다 내려놓고 아이 입가를 닦아주던 그 수십 번의 손길들. 그게 바로 사랑이었다는 걸. 그땐 몰랐었다. 이제는 딸이 그 일을 하고 있었다. 나는 아무 말 없이 그저 손등으로 눈가를 닦았다. 그때 손주가 내 쪽으로 밥그릇을 밀며 말했다. 할머니, 나 이거 맛있어요. 같이 먹어요. 나는 순간 울컥했다. 아무 말 없이 아이의 손을 잡았다. 그 작고 따뜻한 손이 내 손 안에 쏙 들어왔다. 그때 딸이 내 손 위에 살짝 손을 얹었다. 그리고 아이가 그 위에 자기 손을 올렸다. 세 사람의 손이 포개졌다. 엄마의 손, 딸의 손, 그리고 손주의 손. 그 순간 나는 세월이 돌고 돈다는 말을 이해했다. 내가 흘린 눈물도, 내가 견딘 고생도 모두 이 순간을 위해 있었던 것이었다. 딸이 아이의 입가를 닦고 나는 딸의 손등을 쓸어주었다. 그 위로 손주가 자기 손을 포개었다. 세대가 겹쳐진 그 순간 시간은 멈춘 듯했다. 엄마의 손, 딸의 손, 그리고 손주의 손. 그 세 겹의 온기 속에서 나는 비로소 인생의 의미를 느꼈다. 사위의 미소, 그리고 저녁의 빛. 식사를 마친 뒤 사위가 커피를 내렸다. 어머니, 요즘도 마을회관 봉사 가세요? 그럼 할 일 없으면 몸이 더 아파. 그 대화 속에는 가족의 정이 스며 있었다. 딸은 설거지를 하며 나에게 말했다. 엄마, 나 이제 조금 알 것 같아요.
왜 엄마가 나 어릴 때 늘 웃으면서 버텼는지. 나는 미소 지었다. 그래, 이제 네가 알겠구나. 사랑이란 게 별게 아니야. 그냥 매일 밥하고 매일 안아주는 일이지. 해질 무렵의 기도. 해가 기울 무렵 아이들이 잠들었다. 딸은 피곤한 듯 소파에 기대었다. 나는 조용히 담요를 덮어주었다. 그녀의 얼굴엔 세월의 흔적이 보였지만 그 속엔 여전히 내 어린 딸이 있었다. 나는 잠든 손주의 손을 잡았다. 그 온기가 손끝에서 심장으로 전해졌다. 그리고 그 따뜻함이 내 눈가를 적셨다. 그래, 이게 인생이지. 나는 속으로 중얼거렸다. 사는 게 뭐 대단한 거라고. 이렇게 서로의 손을 잡고 버텨주는 게 그게 다지. 그리고 다음 세대에게. 그날 밤 딸이 돌아간 뒤 거실 불을 끄고 나는 조용히 식탁에 남은 찻잔을 바라봤다. 한 잔은 내가, 한 잔은 딸이, 그리고 한 잔은 아직 비어 있었다. 나는 그 잔을 손끝으로 쓸며 생각했다. 언젠가 이 아이들이 자라서 자기 아이들과 함께 다시 돌아오겠지. 그때 나는 아마 이 자리에 없겠지만 그래도 이 식탁엔 사랑이 남아있을 거야. 그게 바로 가족이 남기는 시간의 향기였다. 마지막 문장. 나는 오늘도 기도한다. 세월이 흘러도 서로의 손을 잡을 수 있는 용기를 잃지 않게 해달라고. 그리고 마지막으로 사진 속 세 사람의 손을 바라보며 속삭였다. 이 세상에서 가장 따뜻한 온도는 바로 우리가 서로를 사랑하는 이 손끝이구나. 작가의 말 엄마라는 이름으로 다시 피어난 사랑. 이 이야기를 쓰며 나는 수없이 울었다. 그 눈물은 슬픔의 눈물이 아니라 감사와 그리움이 섞인 눈물이었다. 우리는 모두 누군가의 딸이었고 누군가의 엄마가 되어간다. 그 과정 속에서 잃는 것도 많지만 결국 남는 것은 사랑뿐이다. 이 책을 읽는 모든 딸들과 어머니들에게 이 말을 전하고 싶다. 당신은 이미 충분히 잘하고 있어요. 끝. 여러분의 구독, 좋아요는 사랑입니다.